여기는 진천 산골 맛집 김선생인데요. 자, 여러분, 이게 무슨 나무인 줄 아세요? 자, 이거는 생강나무라는 건데요. 생강나무. 생강나무가 봄에 산수유와 함께 제일 빨리 피는 게 생강나무잖아요. 그런데 이 생강나무는 이 꽃이 보세요. 이렇게 산수유하고 구별이 잘 안 갈 거예요, 아마. 자, 요거 좀 잘 이렇게 한번 찍어줘 보세요. 제가 이렇게 붙들게. 자, 이렇게 여러분, 이렇게 생겼어요. 자, 요거를 지금은 꽃을 채취할 시기예요, 여러분. 이 4월에 이렇게 꽃을 채취하셔서 저는 이걸로 그 청을 만들려고 그래요. 차도 만들고 청을 만드는데 여러분 이 꿀로다가 청을 담가 놓고 드시면 좋거든요. 그런데 자, 여러분, 이 생강나무라는 이름을 붙인 게 벌써 이상하죠? 생강이라는 그 말이 왜 나왔냐면 이게 이 가지에서요, 이 가지를 이렇게 하면 이게 생강 냄새가 나요. 그런데 여러분, 생강은 좀 너무 향이 진하죠. 근데 이거는 생강보다 은은한 향이 나면서 옛날 어르신들은 생강이 귀할 때, 생강이 별로 없을 때 이 나무를 다려서 생강물 대신 활용했다는 말이 있어요, 여러분. 자, 그리고 이 생강은 몸을 굉장히 따뜻하게 만드는 그런 저기가 있대요. 효능이 있대요. 그런데 이 생강은 제가 제일 많이 들은 거는 제가 옛날에 그 산후풍이 많았었거든요. 그런데 산후풍이 있으면 막 온몸이 쑤시고 손발이 차갑고 굉장히 그래요. 그런데 그때 생강차가 좋다는 말을 그때 들었거든요. 어혈을 풀어주고요, 산후풍을 없애준다고 그래요. 산후풍에 그 몸을 따뜻하게 해준다고 그러고, 얘가 소화에도 좋고 몸이 따뜻하면 모든 병이 사라진다고 그런 말이 있잖아요. 그런데 얘는 독도 없고 항상 옆에서 사시사철 드셔도 좋다는 이 차예요. 그리고 지금은 이렇게 꽃을 사용하지만, 여러분, 이 꽃을 사용하지만 이제 10월 11월 되면은 가지를 따서, 가지를 잔가지, 이런 잔가지를 쓰셔야 돼요. 이런 잔가지를 해서 차로 끓여서 꾸준히 드시면 몸에 그 냉기를 다 몰아낸다 그러거든요. 냉기를. 그러니까 여러분, 그때 하시고요. 그 다음에 이제 조금 있으면 이제 이게 이파리가 나올 거 아니에요, 여러분. 이게 지고 나면 이파리가 나오는데 그 이파리는 튀김으로도 좋아요. 저희는 튀김으로 또 해드릴 거거든요, 여러분. 그러니까 그때 또 튀김으로 해드릴 거고요. 이거는 간에도 굉장히 좋고 위에도 좋고요. 위에. 여러분, 간 같은데, 그리고 저는 몰랐는데요, 이번에 알았는데 피부 질환에는 이거래요. 피부. 아토피 같은데도 굉장히 좋다고 그러거든요, 여러분. 그러니까 꾸준히 이 차를 지금 채취하시게요. 지금 놓치면 이 꽃은 지금 놓치면 못해요. 그리고 이 가지나 잎은 항상 할 수 있는데 그 시기가, 좋은 시기가 따로 있어요. 그런데 여러분, 좋은 시기는 있지만 또 그 시기를 놓칠 수가 있잖아요. 그러면 그냥 하세요. 그냥 하세요. 자, 여기 보세요. 이쪽으로 좀 찍어줘 보세요. 자, 여러분, 구별을 못 하실까봐 제가 이렇게 자세히 한번 찍어줘 볼게요. 이렇게 생겼어요, 여러분. 자, 요걸 한번 따볼까요? 이렇게 생겼어요, 여러분. 이렇게 지금 산에 올라가시면 산수유하고 구별하실 방법은 생강향이 난다는 거, 여러분. 요게 제일 빨리 펴요. 이게 제일 빨리 피기 때문에 여러분, 저희는 지금 요 가든에 이 한 그루가 지금 이게 비칠라나 모르겠는데, 왕언니 이게 좀 전체를 위로 한번 이렇게 비춰보실래요? 이렇게 한 그루만 갖고도 저희는 충분하거든요. 이것만 갖고도. 그러니까 여러분도 혹시 뭐 산에 가시면 조그만 나무 같은 거 있으면, 생강꽃은요, 꽃이 네, 방울처럼 생겼어요. 그렇대요. 산수유는 그렇지 않고 이렇게 갈래가 돼 있고. 와우. 예, 생강꽃 구별하는 게 그렇게 구별하나요? 예, 방울이 달려있어요. 방울처럼. 그런데요? 산수유는요? 산수유는 이렇게 열매가 달려서 이렇게 해야 되니까 갈라져 있어요, 꽃이. 꽃이 갈라져 있답니다, 여러분. 이거는 몽우리가 돼 있고. 와, 그렇다니까 여러분, 쉽게 따실 수 있고, 저는 지금 여기 보시면 이렇게 조그만 거에서만 이렇게 밑에 것만 따거든요, 지금. 그리고 이게 이제 갔다가 저는 저기 꿀에다 재울 거예요, 여러분. 꿀에다 재울 거니까 여러분들도 빨리 산에 가셔서 얼른 따시기 바라고요.
자, 이제 제가 차를 또 하면서 또 여러분 차를 담그면서 또 알려드릴게요. 효능은요. 자, 우리는 자, 서로 소통하고 상생하며 사람을 널리 이롭게 하는 마음으로 함께해요. 감사합니다.